ไปเบิ่งข่าวเกี่ยวกับครูที่เกษียณไปแล้ว เพิ่นว่าครูนี่อาชีพที่ติดหนี้ติดสินมากที่สุดพะนะว่า ออกข่าว โยมคิดว่าจั่งใด คอมเมนต์ให้ฟังแหน่เด้อ เป็นหยังครูซุมื้อนี้คือติดหนี้ติดสิน แต่ว่าอาตมาสิเว้าในส่วนของอาตมา อาตมาคิดว่าค่านิยมเด้ ที่เฮ็ดให้ครูติดหนี้ อาตมาเคยถามครูผู้หนึ่งตั้งแต่โดนแล้วล่ะ ลาวว่าเงินเกษียณลาวได้เดือนละ 20,000 โอ้ เงิน 20,000 บ่แม่นน้อยๆ เด้โยม เลี้ยงปากเลี้ยงท้องคุ้มพุ้นเด้ อยู่อย่างสบายเลย ตั้งแต่เงินเดือน 9,000 เขาก็ยังเลี้ยงลูกเลี้ยงเต้าเขาเจ้าคุ้ม มีเงินผ่อนมอเตอร์ไซค์ เป็นหยังคือสิติดหนี้ติดสิน ค่านิยม ยกตัวอย่าง รถราคา 4-5 หมื่นนี่ใช้บ่เป็น ใช้เป็นตั้งแต่ซีวิก ฮอนด้า โตโยต้า ราคาเป็นล้าน 2 ล้าน กาแฟนี่กินบ่เป็นดอก ซองละ 5 บาท กินเป็นตั้งแต่แก้วละ 100 เสื้อผ้า 3 ตัว 100 ใส่บ่เป็น ใส่ได้ตั้งแต่ตัวละ 3,000 เฮือนซานบ้านซอง พอแต่หลบแดดหลบฝน มันต้องหลังใหญ่ เฟอร์นิเจอร์สิ่งของต่างๆ ในบ้าน มีแต่ของมีราคา เว้าภาษาชาวบ้านก็คือใช้เงินเกินตัว